สวัสดีค่ะ สบายดี พวกพี่ฮอดนาพี่น้อง ฮอดนาเสี่ยวพี่น้อง เข้าตอนนามา บัดนี้รอบนี้งามพี่น้อง หญ้าก็บ่มี ไปไฮ่นะพุ่น ทางไฮ่นะ ต้องไฮ่นะ แคมคันนะ กระปอบ แคมหัวทนายย่างไปโลด คันว่าน้อยๆ ตัวก็เอานะ มึงเฮ็ดหยังเลยนะ สบายพี่น้อง มันสึกเป๊ปซี่มาขาพี่น้องเอ้ยเถอะ อยากนางบอกหลายเทื่อพี่น้อง หากว่านางอยาก บอกว่ามึงอ้วน มึงอย่าพยายามอย่ากินหลายแบบน้ำอัดลม ก็อยากนางว่า กินพอได้แห้งเลยเนาะ เอาข้าวปุ้นมาให้นางพร้อมเนาะ แต่มันอยากเยิ้มๆ เนาะ มันเยิ้มๆ เอาหยังใส่ล่ะ เอาปลานะมัน เอาปลาเฮ็ดปลานิ่นน่ะ บ่คือไก่ มัน มันโพดเนาะ มาหาเก็บหอยพี่น้อง หากะสิเห็นแย้มออกมาเลี้ยงงัวมื้อนี้ หอยเมือไว้จิ้มปิ้งกินกับพี่น้อง หอยหน้านางสิหลายเป็นมัน แต่มันเป็นหอยอันเชอรี่ น่ะก็ไปลองเลาะเยื้องเบิ่งพี่น้องแถวนาเนาะ มันสิพอได้หยังแบบนี้ แต่พี่น้องน้ำมันบ่ไหลมันก็บ่มีเลยเนาะเฮ้ยเนาะ ต้องยามเช้านางว่า น้ำมันโตยามเช้ามันขึ้น บ่ได้เข้านางามเด้พี่น้อง เข้านาว่างงาม งาม ได้โต่งเพิ่นนะ โต่งอยู่ทั้งพุ้น หอยเชอรี่กับจุนมาเขาก็บ่สอนดอกเนาะ หอยขี้กระต่ายน่ะโอเคอยู่ ได้ได้ เมื่อวานนี่ก็พี่น้อง เมื่อคืนนี่ก็โทรกับนางเฒ่าเนาะ โอ้ย อีนี่ เอฟซีก็บางกลุ่มบางคนก็มาว่าอัน แม่ ว่ามาว่าให้นางเพิ่นว่า มารุมด่าและว่านางอีก นู่นนี่นั่นอีก พี่น้องสมควรพอแล้ว ออกจากนางก็จะไปลงผู้นั้นลงผู้นี้เลยจ้า แม่คำพูดของคนนี่มันฆ่าคนได้พี่น้อง มันเป็น แม่น มันทอนจิตใจ มันทอนจิตใจพี่น้อง มันซ้ำๆเติมๆ ซ้ำๆเติมๆ นะ เหมือนแบบว่าเฮาล้มแล้วมีคนมาเหยียบมาทับนะ มันได้อ่านแล้วมันบั่นทอนจิต แต่อันนี้ที่บ่ได้ล้มบ่ได้หยังก็มารุมมาอันนี้เนาะ แม่น เออ พวกเรื่องดราม่านี่มัน บางอย่าง มันก็สำคัญ ก็ผิดพลาดได้พี่น้องเอ้ย บ่ว่ากันเนาะ แม่น ให้อภัยกัน บ่ว่ากัน บ่ว่ามัน บางทีคนฟังมันก็สะท้อนจิตใจ แล้วก็มีกำลังใจเฮ็ดหยังหั้นเด้ แม่ มันก็บ่แม่นเรื่องหยังมากมายดอก แค่เรื่องนิดเดียวเองเนาะ แม่น ที่จริง แค่เรื่องนิดเดียวเอง บางคนกับอันแบบว่าคนในครอบครัวก็บ่ฮู้อีโน่อีเหน่เด้ เพิ่นว่าโดนไปนำ ติดหางว่าวไปนำหั่นเด้ แม่น ถือว่าถือจับมาโยงไว้แล้วล่ะก็ได้ แม่น มันก็แค่เรื่องนิดเดียวเอง แม่น ก็อย่าไปว่านางเลย นางก็ว่าสิมาเล่นมาหยังคือเก่าแหละพี่น้อง คำว่าเพื่อนก็คือเก่านั่นแหละจ้ะ มาถ่ายขอบถ่ายคลิปนำกันเลย แม่น เพราะว่าพี่เปิ้ลก็เอาไอโฟน 11 ให้นางนะ นางก็เลยบอกว่า เออ ก็พยายามมาถ่ายคลิปนำกันกับ แม่น อัมบาลาอยู่พี่ นางก็เว้าเด้ ขนาดนางพอล่ายังอยู่ไกลปานนั้นก็ยังมาเล่นนำกัน ก็ยังเที่ยวไปเที่ยวมา นางก็ว่า มึงก็เที่ยวมาเอา มึงก็บ่ได้ว่าไกล ประมาณนี้ นางก็ว่า คันบ่มีเงินเติมน้ำมันก็สิเติมให้ นางก็ว่าแนวนี้ สิว่าแนวใดซะ ตั้งใจแล้วนะเฮ้ย จะให้หมู่ตั้งใจแล้ว เพราะว่าโทรศัพท์ก็เครื่องที่บอกมันถ่ายบ่ได้ก็ได้ใหม่แล้วเด้ โทรศัพท์ก็มีแหละ หน้าก็บ่เป็นแถวเป็นเทินเนาะ โคตรเลี้ยว ย่อขึ้นเบิ่งดูฮะ นางสิเอาหอยมาเลี้ยง พี่น้องเอ้ย เลี้ยงหยังบ่เลี้ยง เลี้ยงหอยเชอรี่ นางสิเลี้ยงไว้ให้ปลา นางสิเลี้ยงปลาหมู เลี้ยงอยู่แล้วปลาหมู แต่ปลาหมูมักกินหอย เฮาก็อยากลดต้นทุนอาหาร เฮาก็สปาหอยเชอรี่ไปเลี้ยงให้มันหลาย เฮาก็ทุบๆ โยนให้มันเด้เฮ้ย เพราะว่าอาหารน่ะ บางทีก็ย่านมันสู้ปลานิลบ่ได้หั้นเด้ มาต้องมายามฝนตกรินพี่น้อง แม่น เดี๋ยวหอยมันสิหลาย แล้วฝนตกแล้วก็สิมาแบบนี้ ฝนตกมาแล้วมาหาเลาะ แล้วก็มันก็เกิดขึ้นมาพี่น้อง ก็ยามเช้าบ่ ยามเช้า อันจนบ่ายจนเที่ยงเลย มาปัดนั่นก็เกี่ยว อันนี้ก็ได้หญ้ามาให้ลูกนำ หอยน่ะก็หลายแล้วนี่ หน่วยใหญ่ ต้องยามเช้า เขาต้องถิ่มใบไม้ลงมันสิ มันบ่ฟูแล้ว ไข่มันนะเฮ้ย เขานาง นางตัดดีดีเนาะ ตัดดีตัดงามอะไร โอ้ย สรุปมันกินข้าวอยู่หอยเชอรี่นะ กินแล้วเขาขึ้นใหม่นะ มันไข่มันนะ นางน่ะมีกล้วยนี่พี่น้อง จะได้กล้วยนี่เด้ กล้วยนี่ หญ้า โอ้ย หญ้างามไอ้เท่านี้ มาแล้วก็สะออนหญ้าอีกแล้ว นางปลูกอินทผลัมพร้อมเด้อพี่น้อง ปีสิมานี่ก็ได้กินเลยนี่ ออกมา โอ้ย ได้หน่อกล้วย กล้วยไข่นาง มาปลูก ให้ลูกได้สอบหนึ่งแล้วจ้า เมื่อยเด้พี่น้องเอ้ย เมื่อก่อนคอกหมูนางนี่ นางเลี้ยงหมูพี่น้องเอ้ย ธุรกิจการเลี้ยงหมูทางบ้านเฮาเบิ่งแน่พี่น้อง เลิกไปละ เซาไปละ เพราะว่าเลี้ยงขายนางกะลุบพี่น้อง ขายแต่ละงวดแต่ละงวด เอากระสอบเกี่ยวหญ้าอีกกระสอบก็ขายแต่ละงวดแต่ละงวดนางกะลุบเป็นล้าน รอบแรกที่เลี้ยงลุบไปล้าน ลุบไป 3 ล้านพี่น้อง บ่เป็น 3 ล้านบาทหรอก 3 ล้านกีบเนี่ย เมื่อก่อนนางก็เลี้ยงหมูเต็มเลยแถวนี้ บ่มีคอกว่างหรอก คือก่อนนั่งนอนเล่น นอนลมกันกับพ่อใหญ่วงเนาะ พ่อใหญ่วงมีเรื่องกัน เรื่องตลก เล่าให้ฟัง นางว่ามีอันเอฟซีผู้หนึ่งทักมาเล่นในชั้นแบบฐานะชู้สาวนางว่า นางก็เพิ่งเคยเห็น เพิ่งเคยได้ยิน แบบชู้สาว โอนเงินให้ แบบในฐานะชู้สาว บัดแล้วพัดขอคืน เพราะว่าเพิ่น พ่อใหญ่วงว่าขอคืน แบบนี้ก็มีว่า เออ เพิ่นเลยว่า โอ้ย ข้อยสูนเลยแบบนี้ ข้อยก็เลยบล็อกเพิ่นว่า หั้นก็พอ บ่ได้ดังใจเขาอันนี้ แบบชู้สาวก็สิมีหลายวิดีโอคอลกัน ที่ว่า ฮะ เซาเลี้ยงหมู เพิ่นจะกินปิ้งหมู เพิ่นเซาเลี้ยงหมู กำลังถ่ายมา กำลังเว้าเรื่องนางเลี้ยงหมู เอาตอนเลี้ยงก็บ่อยากกินและหมูตัวเอง มันก็สิกิน เออ มันหมูเดี๋ยวนี้มันถืกตัวละ 800 เพิ่นว่า แล้ววันจั่งใด สามคนน่ะปั่นปุ้นกินมื้ออื่น ให้ตะแลเป็นคนเฮ็ด กินบ่ ออกเงินกันกินเฮ้ย เดี๋ยวสิไปหาหน่อไม้ แล้วมึงสิเลี้ยง มึงผู้เงินหลายนะเฮ้ย โอ้ย มึงผู้มีเอฟซีหลาย กูบ่ได้มีเอฟซีอีหยัง ก็เว้าไปตาสงสารในที่เธอมีเอฟซีเลี้ยง โอ้ย ผู้ข้าอยากกินหมูปิ้งว่าสิ ผู้ข้า ตัวบ่มีบ่เลย เนาะ เฮ้ย มันเอ้ยคำใดมันได้กิน ว่าตามซื้อหมูกูยังได้กินดูได้เตะยังหือซ้ำหนึ่งมันจะซื้อกินเอง โอ้ย สงสารผู้ข้าแหน่ ผู้ข้าบ่เคยกินหมูปิ้งว่าสิเว้า ยกมือพร้อม ยกมือขอพร้อม เออ เฮ้ย เห็นว่า เป็นว่าซื้ออาหารกัน แต่อันน่ะ พี่เปิ้ลแล้วเอาเสื้อมาให้ กูน่ะดีใจ ดีใจเฮ้ย กูก็บ่เคยได้นะเอฟซี เอาของฝากเถอะ แล้วบ่ได้อยู่เฮือนนำ แล้วก็ตอนแรกก็ว่าสิพามาเล่นพี้แล้ว พามาเล่นพี้ ตอนแรกก็นางก็ว่าสิพามาเล่นพี้แล้ว ไปเฮ้ย และไปสองเทื่อไอ้ลงวัด อันปกติเครื่องใส่เวลาหมู่ให้เอาเบิดอิหยัง ดีใจเด้อเฮ้ย บ่ค่อยตี แล้วก็ส่วนมากอันเพิ่นไปเล่นอยู่บ้านนางเฒ่าก็เลยบ่ได้พามา ตอนแรกก็ว่าสิพามาเล่นนี่แล้ว มากินข้าวเที่ยงมาหยังอยู่พี้ ครั้งแรกเฮ้ย ฮักก็ได้น้ำมันบ่อน คนหมู่ให้ขอห้ามบ่ค่อยตีน่ะ ใส่พร้อม มันก็ตื่นเต้นนะ มีคนเอาให้ เฮาบ่ได้ตั้งใจ ตื่นเต้นเนาะ เนาะ เออ แม่น อันเดียวคนซื้อของให้เฮาเนาะ วันสำคัญอิหยัง แม่น มันก็ตื่นเต้น บ่ ก็ บ่เคยได้นะ เชื่อว่าฮักก็เคยได้จากเอฟซีซื้อมาให้โดยตรงอิหยังประมาณนี้นะ เออ แต่ตอนนี้อยากกินปิ้นหมูนำอีบ่อนเดี๋ยวนี้นะ พี่น้อง นางอยากกินปิ้นหมู 800 นะ ตัวหนึ่ง 800 แล้วปู อยู่ไส โอ้ย สิอึดหยัง เขาขายหมูอยู่เฮือนแค่นี้มีหมด ซื้อหมูมาเฮ็ดเองหั่นนะ บ่ได้ ซื้อหมู แต่ว่าบ่ได้สั่งเขาเฮ็ดหั่นนะ ซื้อมาเฮ็ดเอง มาปิ้งกิน เขาก็มาถ่ายวิวแล้วก็ปิ้นหมูนำนี่เด้ อยากบ่ ไปออกกันเฮา ก็ออกกันเพิ่นชวน บ่ ออกกันช่องเฮาเนี่ย เป็น มันก็เป็นสถานที่เด้ เออ เฮาก็ไป มื้ออื่น ได้ บ่ยาก ไปหาหน่อไม้บงมาแต่เช้า เอาเงินให้มันซะ มาไปซื้อเลยบ่ มันก็สิได้เตรียมมาเด้ เออ อย่ามาโลดแล้ว มื้ออื่นน่ะมันสิฮอด 1,500 พุ้นเด้ มึงให้ตอนนี้น่ะ 800 มันว่า ตก อะหลี อะหลี เว้าไปเว้ามานั่งซุบแซวกัน พออยากกินปิ้นหมูพี่น้อง เพิ่นเลยชวนเพิ่น อิหยังก็กินมาหมด พ่อใหญ่แลเฮ็ดเป็นเฮ็ดได้แต่ว่า โอ้ย ก็ได้ กะเบาแง้มนี่เด้ ไปมีเนี่ยปิ้งเนี่ยย่างซะเลย โอ้ย ไม้ไผ่บ่ได้อึดเฮ้ย เขาพาสิยากอิหยัง แต่บ้านๆ เขาเลยเนาะ ย่างบ้านนอกเขาเลย คอกหมูเองก็ว่าง ไปให้มัน ให้มันเด้อ จักหน่อยให้มันเด้อ กูสิโอนให้ ได้ยินอยู่ สิโอน ย่างอยู่ดีได้เล่นเนี่ย วิวได้พอดีเลยเนี่ย เอายายถ่ายคลิปพร้อมเด้ วิวบรรยากาศปิ้นหมูอยู่กลางทุ่ง ก็แล้วจะว่ามีเอฟซีให้บ่จักหน่อยเนาะ อยากหน่อย บางทีนะบุญปาก อยากพร้อม อู้ จะสิยอกเลย เออ เนาะ บุญปาก ไผใจดีมาเลี้ยงเขา เขาเลี้ยงอำมาลาจักเบิดหน่อย อำมาลาคนดังเขาเลี้ยงนะ เฮาน่ะเขาบ่เลี้ยงดอกเฮ้ย เฮ้ย เว้าแต่อีตุ่น โอ้ย อยากบ่แง้ม อยากอะไรนะ อยากเนาะ อยาก น้อยเนาะ อยากกะมื้ออื่นออกมา อยากมื้ออื่นออกมา นานๆ จะไปที ทำน้ำนะ เกี่ยวหญ้าเท่านี้ก่อนเนาะ นั่งกินบักพริกหามัน เราเก็บตรงไหน เออ สิกินปิ้งหมู มีเวลาอยู่ใกล้กันได้ ให้มาเป็นมือกล้องให้นี่ ให้บักโก้กับมันหนีไปกรุงเทพฯ เลย เป็นมือกล้องให้มึงเลย ให้แอมไปเดือนเดือนแล้ว เออ ตัวหญ้าอ่อนขนาด มาภาษาอ่อนหญ้าพี่น้องเอ้ย เดี๋ยวก็เว้ากันเฮ้ย มันบ่ได้มีอย่างเงียบนะ เช็คเดือนละ 5,000 โอ้ย มีรายได้อยู่บ้านเฮา เป็นมือกล้องบ่ได้ให้เป็นผัวพร้อมติ โอ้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  เฮ้ย แอบอันนี้ ย้ำแบบเป็นผัวกัน อันนี้หลังไมค์เด้อ นี่หลังไมค์เด้อ คิดราคาเลย หลังไมค์ตัวนี้ นั่นมีหลังไมค์อีก มือกล้องกับคักนะ มือกล้องก็เป็นใจ กินอยู่เชิงน้ำบ่ โอ้ย โอ้ย ตาย ตาย ได้แหละน้อย สู้ ตาย ตายดอกนี่ คันผู้อื่นยังเพราะว่าสิกินลูกหลานตัวเองเนาะ โอ้ย มันเนี่ย มันนัวปานนั้นบ่ อย่าเว้าคือหลาย มึงอย่าเว้าคือหลาย ถ้าลูกหลานเล่นนะมึงแน่ เขาสิบ่กินน่ะ กินได้เฮ้ย กินอยู่ คิดอยากกินได้ นั่น เห็นบ่ ฮักก็ว่าของกินนี่ เคยสูตรที่บอกเนาะ นางสู้เพื่อลูกแล้ว สองตัว สองคน โอ้ ปับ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  ถุงมือก็บ่ใส่ด้วย ลูกสิเห็นอยู่บ่ แม่เกี่ยวให้ปานนี้เลย สู้ได้เกี่ยวอยู่ มันได้ตัดอยู่ทางมือ เอ้า ใส่แต่เครื่องตัด รถหญ้าอ่อนกับกระดอกพี่น้องเอ้ย แม่น อำลาก็เฮ็ด โอเค เฮ้ยนะ มื้อน่ะ เพียงแอวเลย แล้วเกี่ยวเกือบจ๋ ำ เว้าอีหลีนะนี่นะ บ่ได้เว้าเล่นใด มึงยกเงินให้มันเลยนะ ยังบ่แล้วกับหมูอยู่พี่น้องเอ้ย เถียงกัน เก็บผักกะยายหมูเพิ่นไปหามา ยังเถียงกันเรื่องหมูอยู่ ยังบ่แล้วพี่น้อง เออ เงินนะมึงน่ะ เอ้า ไปสีบ่ เออ มึงแล้วมันจังม่วน แล้วก็หารกันเด้ เขาก็ลดต้นทุนลง นั่นนะ บ่ได้ปีมันนำอีก พวนเมือบ้าน รายการมันสิประมาณนั้นแหละพี่น้อง แม่นบ่ พวนเมือบ้านนี่ เออ พวนเมือบ้านแม่นสิ เฮ็ดไม่คิด เกี่ยว พวนเมือบ้าน เกี่ยวคือเกี่ยวเขาพี่น้อง จวดจวดจวด ข่าวจากฝนตกค่ำพี่น้อง เก็บผักกะแยงไว้เพิ่น กะแยงบ้านหลายมันไม่ไปจากแขวง จวดจวดจวด ผู้เก็บกอกแบบที่เอามันโดกเลยพี่น้อง มุ้ยไผมาเกี่ยวกันเลย มักตัดบ่มึง เออ เขาใส่เครื่องตัดเอา ต้นนี้ ต้นนี้ก่อนเอามากินจริงบ่ เรื่องงัวจะตูด ห้าตัว มีแต่แม่เบิดขายออกเบิดเลยลูก งัวนางสิซื้อก็ซื้อกับเพิ่นจ้ะพี่น้องเอ้ย นั่นนะ งัวบ่แงบนี่แหละ จวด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  กอกบักใหญ่เลย กอกบักใหญ่พี่น้องเอ้ย แบบเดียว น้ำไปเกี่ยวใช้ตัดใช้ค่ะ เขตทั้งแคบหัวแล้วมันจะเอาไปง่าย อันนี้มันไกล เบิดอีหลีแล้ว จังมา จวดจวด ได้จักสอบแล้วนี่ ได้สอบหนึ่ง ได้สอบหนึ่งแล้วพี่น้องเอ้ย สอบหนึ่งนี่กินได้จักมื้อ กินอยู่บ่ มื้อละสามสอบ มื้อละสามสอบพุ้น สามสี่สอบพุ้นแหละ สองโตหาใด เออ ปาดโถ เรียนนางกด แต่ว่ายังบ่ได้ไปเลี้ยงจักเทื่อ ยังบ่ได้ไปเลี้ยง ผูกไว้ ตื่นเชือกอยู่บ่ บ่ทันได้เจาะดักไว้ อ่ะแล้ว มันเขาจะมันเจ็บ มาก็ได้หญ้าผูกไว้ให้ลูก โอ้ยบ่แม่นพันธุ์นี่บ่หญ้าเมื่อวานเลย จักเด้ พวกพันธุ์นี่บ่จัก เนาะ ตาเบิ่งใบมันน่ะ หักเรื่องไอ้อันนั้นน่ะ หญ้าที่เอามาจากบ้านมาปลูก ก็มันแบบนี้ กอกสำรามพี่น้องเอ้ย เกี่ยว จวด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  เขาเกี่ยวเนี่ยมันแตก มันโป่งบ่ เออ มันแตกเลย แป๊บเดียว สองสามมื้อมันก็โป่งยอดแล้ว เป็นหนา เป็นหนาเลยพี่น้อง มันดกแฮง มันหญ้าอ่อน เสียงน้ำเต๊อะๆอยู่พี่น้องเอ้ย แต่เก่าเขาเฮ็ด ตะกี้เฮ็ดลีพีพี่น้องนี่ พ่อบ้านบ่ให้อันเฮ็ดนะ เพราะว่ามันอยู่ต้นน้ำเฮ้ ทางลุ่มเขาบ่ได้กินปลา ทางนี้เอาไปกินเบิดเลย แต่ละปีแต่ละปี เขาก็เลยสั่งหยุดบ่ให้เฮ็ด ให้ม้างเบิดเลยพี่น้อง ปกติก็ได้กินปลา ทางลุ่มเขาบ่ได้กินปลาบ่ ทางลุ่มบ่ได้กิน ทางเทิงกินเบิด มีแต่ทางลุ่มเขาเฮ็ดตอนเฮ็ดลี ลีตอนกระมุนแหละ เฮ้ย จิบเนาะ ทางลุ่มเนาะ แม่น เฮ็ดจิบ ปวดหัว โอ้ย หัวหยุ่งหัวหยองเลย เพื่อลูก อีกจักหน่อยหนึ่งก็พอแล้วติ โอ้โห เล็มแล้ว โอ้โห ให้เหลือเล็ม ใส่กระสอบ ใส่กระสอบแล้ว ได้ประมาณ ขนาดได้ประมาณครึ่งสอบ จวด เมื่อยแล้ว เลี้ยงลูกส่ำเฒ่า เป็นน้อยเป็นใหญ่ก็ลำบาก ย้อนงัวย้อนควาย เฒ่ามากแค่นี้ เลี้ยงอยู่ เออ หญ้าอ่อนคักกระโดด อ่อนเนาะ อ่อนแฮง กึบกึบกึบ คันเป็นคนก็คือสิกินยำแซ่บ ว่าแบบกระทั่งรู้ตั้งสติก่อนได้ ปู โอ้ มันดกแฮง ยัดบ่อยากลงแล้ว เฮ้ย มื้อนั้นกูออกหมู มึงออกเบียร์ โอ้ เฮ็ดจังนัก มันออกเองเบียร์นะ กูบ่อยาก เบียร์มันลักละ 400 พูดนะ แล้วเลยพี่น้อง ยังบ่แล้วอยู่ เบียร์สามป๋องเลย โอ้ย ผัวมึงนะ กูก็บ่ได้คิดอยากดอก แก่ข้าว แต่ว่ายังบ่ว่านี่นะ ซื้อมาสามซองมันจะแหลกกิน เขาจะพูดละเจาะ มันบ่มีหมู่กูบ่ได้กินเด้อเบียร์ มันมีหมู่มานั่งกูกิน เฮ้ย รออีนางมาเด้อ คนไปเวียง กูว่ามึงคือมา มึงคือมานั่งพักก็ม่วน โอ้ ยัดบ่อยากลงสามกล่อง หาแฮง อ่ะ พี่น้องจ๋า มันแบบพ่อจากนะจ้า ขอบคุณทุกคอมเมนต์ ขอบคุณทุกกำลังใจจ้า สวัสดีค่ะ นี่ อยากเก่ง